야호! 안녕하세요. 오늘의 미션. 일단 불부터 붙일게요. 캠프 꾸미기. 제 미션은 클리어할 때까지 멈추지 않을 거예요. 자, 봅시다. 오케이. 이 미션을 클리어 하려면 이 코인이 가장 중요한 거예요. 알겠다니까, 나 유튜브를 하고 있다니까. 아, 저기 설정이? 알겠다고! 무슨 늑대한테 쫓기다가 상가 발견했어. 진짜 어딨어? 만들어 달라고 찾아. 아니, 알려줘. 없어. 아, 그래! 아, 나 만들어주자고. 나 그리고. 아, 일단 얘기해. 그럼 나 지금 그냥 찾아내. 너 안 나왔어. 걸로? 아, 걸로. 매우 고생. 너 있어. 고기 하나. 고기 하나 할래.
내 미션. 그때까지 했어. 오야 무섭다. 해볼한데? 그때 한번 쳤어. 그때 한 생겼다. 아까 그때 때가 죽을 거야. 창만 있으면 나 다리 때 말이 있어. 나 다리 나 상대만 아저씨한테 가고 싶은데 신고 지역이라 가재의 눈이 있어갖고 못 가고 있어. 근데 거기 뭐 아저씨가 지나가는 건 괜찮은데 왜 내가 가는 건 안 돼? 아니 뭘 밟고까지 갔는데 유저를 잡겠다는 거냐? 나보고만 아저씨를 죽이면은 나한테도 다 해야겠지? 아저씨 죽어! 뭐야? 공격하지도 않고 안 죽네? 뭐지? 이상하다. 나이스. 내가 때문에 얼마나 짜증난 줄 알아. 근데 어차피 그거 다 AI야. AI한테 뭐 거기까지 뭐가노? 응? 거기까지 할 필요 있나? 할 필요 있어. 아이고 웃기다. 크크크크 웃기고 앉아있구만. 안 앉았어. 나 그런 얘기 어른한테 하는 게 아니야. 알겠어. 확인하는 거야. 아파. 아프다고. 오지 마. 오지 말라고. 아 진짜. 아 나 이러다 진짜 죽어. 이러다가 다 죽어. 아 늑대 알파 늑대 지금 나 쫓아오고 있어. 내가 그것 때문에 얼마나 열받는 줄 알아. 알파할 때 잡아 죽쳤어. 어떡해. 아 족친다는 게 뭔데? 뭔가 안 좋은 말 때리는 거야. 같은데. 때려가지고 기운을 뺀다. 때려갖고 기운을 빼냈어? 왜 아빠 연금술사? 고양인 줄 알았는데 연금술사. 고양인 줄 알았는데 연금술사. 또 고양인 줄 알았는데 연금술사. 고양인 줄 알았는데 연금술사. 근데 저 말탄 아저씨는 누구야? 그거 체인이 돈 줘가지고 뭐 꾸미는 거 사기네. 그 아저씨는 아닌 것 같은데. 고양인 줄 알았는데 연금술사. 또 고양인 줄 알았는데 연금술사. 어때? 일단은 이쯤에서 죽일 수 있으니까 이쯤에서 유튜브는 끝낼게요. 여러분 제가 9일 만에 꾸미기를 완료했어요. 다음에 또 어떤 미션으로 할까요? 그러면 빠잉. 다음 미션 힌트 초성 나갑니다. 이응 구하기 미션. 아이 구하기 미션. 땡. 뭐야? 그게 아니었어? 궁금하죠? 그럼 다음 편에 해봐요.